హాయ్ అండి. పొద్దున్నే 6 గంటలకైతే వర్షం స్టార్ట్ అయిపోయింది. ఎర్లీ మార్నింగే చూసారా, బాగా గాలి వర్షం. ఇన్ని రోజులు ఎండలకు బాగా ఇబ్బంది పడ్డాం కదా. సో ఈ వర్షం వల్ల అయితే చాలా ప్రశాంతంగా అనిపించింది. చూడండి వెదర్ ఎలా ఉందో బయట, చాలా చల్లగా, ఎంత ప్లజెంట్గా ఉందో చూసారా వాతావరణం. ఎక్కడ పనులు అక్కడే ఆగిపోతాయి కానీ వర్షం వస్తే, కానీ మనకు వర్షం అవసరం కదా. సో మరి ఇంత వర్షంలో కూడా మా పిల్లలు అయితే టిఫిన్ ప్రిపేర్ చేయమని అడిగారు. సో నేనైతే పిల్లల కోసం దోశ వేసానండి. మరి దోశలో కాంబినేషన్ మీకు తెలిసిందే కదా. నేనైతే టమాటా చట్నీ చేశాను. మరి కనిపిస్తుంది కదా. సో మా వీడియో నచ్చితే లైక్ చేయండి, మా ఛానల్ సబ్స్క్రైబ్ చేసుకొని సపోర్ట్ చేయండి. చాలామంది చూస్తున్నారు, చాలా థ్యాంక్స్. బట్ సబ్స్క్రైబ్ చేసుకోవట్లేదు. ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్. థ్యాంక్ యూ.